สวัสดีจ้าพ่อแม่พี่น้องป้องปายชาวอีสานทุกผู้ทุกคน คลิปนี้แอดมินมาอัปเดตเรดาร์บ่ายแลงมื้อนี้วันที่ 18 พฤษภาคม 2568 มาเบิ่งกันเลยว่าฝนฟ้าอยู่ไสแน่เนาะจ้า เรดาร์ที่ 1 ตรวจพ้อกลุ่มฝนฟ้าคะนองกำลังปานกลางถึงหนัก ความแฮงเพิ่มขึ้น พื้นที่เพิ่มขึ้น กลุ่มฝนเคลื่อนตัวไปทางทิศตะวันออกเฉียงเหนือ เข้าปกคลุมพื้นที่อำเภอหนองบัวแดง อำเภอเกษตรสมบูรณ์ อำเภอภักดีชุมพล จังหวัดชัยภูมิ อำเภอเมือง อำเภอน้ำหนาว จังหวัดเพชรบูรณ์จ้า แอดมินเช็คให้อีกหนึ่งเรดาร์ สำหรับเรดาร์ที่ 2 ตรวจพ้อกลุ่มฝนอ่อนถึงปานกลางอยู่ในเขตอำเภอเมืองบึงกาฬ จังหวัดบึงกาฬ อำเภอบ้านแพง อำเภอป่าปาก จังหวัดนครพนม อำเภอดงหลวง จังหวัดมุกดาหาร และกะ สปป.ลาวจ้า ในส่วนของเรดาร์รายจังหวัด ตรวจพ้อกลุ่มฝนอยู่บริเวณจังหวัดขอนแก่น แอดมินอัปเดตฝนฟ้าล่วงหน้าให้วันที่ 19 ฮอดวันที่ 22 พฤษภาคม 2568 ภาคอีสานของเฮาช่วงเช้าๆ ไปจนฮอดเที่ยง สิพอมีแดดจ้า แต่พอช่วงบ่ายไปฮอดช่วงค่ำ กะจะเสี่ยงฝนตกแบบเป็นฝนฟ้าคะนอง และกะเป็นฝนตกหนักบางแห่งบางพื้นที่ สำหรับในส่วนของบริเวณที่มีฝนตกหนัก ให้ระมัดระวังในส่วนของน้ำท่วมฉับพลันและน้ำป่าไหลหลาก และระวังน้ำท่วมขัง เนื่องจากเป็นพื้นที่น้ำท่วมขังซ้ำซากเนาะจ้ะเนาะ การระบายน้ำอาจจะบ่สะดวก การเดินทางผ่านบริเวณที่มีฝนฟ้าคะนอง ก็ให้พี่ๆน้องๆระมัดระวังเรื่องถนนลื่น ออกจากบ้านกะพกร่มพกเสื้อกันฝนจ้า และกะขอบอกว่าช่วงนี้โควิดกลับมาอีกแล้วพี่น้อง จั่งใดกะระมัดระวังสุขภาพเนาะ คลิปนี้แอดมินลาไปแล้ว พบกันใหม่คลิปหน้า สวัสดีค่ะ